생활 패턴. 코 고는 배우자 대 이갈이 하는 배우자. 저는 코 고는 배우자가 더 힘듭니다. 이갈이를 안 겪어봐서 그러네. 이갈이가 진짜 지옥이거든요. 코골이는 같이 누워 있잖아요. 베개를 따로 써도 그 진동감이 이렇게 있어요. 이갈이는 진짜 으드득 막 그리고 걱정돼요. 막 상대 이빨 부러져. 그거 다 이 갈려. 난 너무 심한 코골이인 사람을 만났을 때 진짜 에어팟을 안 끼면은 잠이 안 올 정도로 진짜 못 자겠어. 그리고 아니면은 그냥 내가 나가서 자든가. 그거 덜 피곤한 거야. 왜냐면 군대에서 진짜 저거 소리 나는 사람이 있었거든. 헬기 소리 나는 사람이 있었거든. 피곤해도 자다가 깨요, 코골이는. 이갈이가 진짜 저는 너무 듣기 싫어서 저는 코골이. 저는 이갈이.